บุรุษเปิ้นได้สั่งได้สอนกั๋นไว้ เป๋นสุภาษิตกำสอนของล้านนาไทยของเฮา วันนี้จะเอาสุภาษิตในบทนี้ว่า ม้าลัดนา หมาลัดตะกร้า ผีบ้าด่าพญา ม้าลัดนา หมาลัดตะกร้า ผีบ้าด่าพญา ม้าวิ่งลัดท้องนา หมาวิ่งลัดไร่กล้า คนบ้าด่ากษัตริย์ ความหมายมีอยู่ว่า ม้าวิ่งลัดต๊องนา หมาวิ่งลัดไฮ่กล้าต้งนา คนบ้าด่าผู้มีอำนาจ อย่าได้ถือสา ม้าวิ่งลัดต๊องนา หมาวิ่งลัดไร่กล้า คนบ้าด่าผู้มีอำนาจ ก็อย่าได้ถือสา เป๋นความหมายของสุภาษิตในบทนี้ อาจ๋ารย์สนั่น ธรรมธิ สำนักส่งเสริมศิลปวัฒนธรรม มหาวิทยาลัยเจียงใหม่ เปิ้นได้ประพันธ์เป๋นบทคร่าวไว้ว่า โบราณว่าไว้ อย่าได้ถือสา ม้าหกลัดนา หมาลัดตะกร้า โบราณว่าไว้ อย่าได้ถือสา ม้าหกลัดนา หมาลัดตะกร้า มนุษย์วิกล คนเป๋นผีบ้า จี๊หน้าพญาด่าเต๊า คนเมาสุรา ปากจ๋าเดือดซ้าว อย่าใส่ใจ๋เฝ้าเอากำ หลอนตี๋ต่อต้า สวกก้าสลำ จัดเสียกำยำ เสียนักกว่าได้ โบราณว่าไว้ อย่าได้ถือสา ม้าหกลัดนา หมาลัดตะกร้า ม้าหกนี่ก็วิ่งเนาะ หก กำว่าหกก็คือวิ่ง ม้าหกลัดนา หมาลัดตะกร้า ตะกร้าก็คือไร่ เดือดซ้าว กำว่าเดือดซ้าวนี่ก็หมายถึงส่งเสียงดัง ส่งเสียงดัง คนเมาสุราปากจ๋าเดือดซ้าว อย่าใส่ใจ๋เฝ้าเอากำ เอากำนี่ก็อย่าไปเอาความมัน หลอนตี๋ต่อต้า สวกกล้าสลำ ต่อต้าก็คือปาหื้อทะเลาะวิวาท กำว่าสวกก็คือดุ กำว่าสลำก็แปลว่าถลำในภาษาไทย จัดเสียกำยำ เสียนักกว่าได้ คือกำยำนี่ก็หมายถึงความยำเกรง เสียนักก็คือเสียมาก โบราณว่าไว้ อย่าได้ถือสา ม้าหกลัดนา หมาลัดตะกร้า มนุษย์วิกล คนเป๋นผีบ้า จี๊หน้าพญาด่าเต๊า คนเมาสุราปากจ๋าเดือดซ้าว อย่าใส่ใจ๋เฝ้าเอากำ หลอนตี๋ต่อต้า สวกกล้าสลำ จัดเสียกำยำ เสียนักกว่าได้ ความในคร่าวนี้ก็มีขยายความหมายว่า โบราณกล่าวไว้ว่า อย่าได้ถือสาผู้บ่ฮู้หรือขาดสติ อาทิ ม้าวิ่งลัดตัดต้งนา หมาวิ่งลัดไร่เข้ากล้า คนบ้าด่าผู้มีอำนาจ รวมถึงคนเมาเหล้าเมาสุราเป๋นต้น สิ่งเหล่านี้ หากเผลอไปเอาความหรือทะเลาะต่อกร ผลสุดท้ายก็จะเสียความยำเกรง ซึ่งเป๋นผลเสียมากกว่าผลดีตี้จะได้มา เป๋นสุภาษิตล้านนามาฝากมาปั๋นปี้น้องต้านคนฟังตังหลาย เมื่อค่ำยามเย็นในวันนี้ ในเสียงธรรมพระธรรมจาริกวัดสลีโสดา ม้าลัดนา หมาลัดตะกร้า ผีบ้าด่าพญา ฝากปั๋นปี้น้องเอาไว้ เป๋นประโยชน์ อาจจะไปสั่งไปสอนลูกหลานสืบไปก็ได้เนาะ ศรัทธาญาติโยมต้านสาธุชนคนดีตังหลาย ต้านผู้ฟัง วันนี้อาตมาภาพก็ได้นำธรรมะสุภาษิตมาฝากมาปั๋นไป และก็จะได้นำเอาพุทธสุภาษิตอันเป๋นมงคล ฝากปี้น้องศรัทธาต้านตังหลาย ในก๋านอู้ก๋านจ๋าของคนเฮานั้น พูดดีอู้ดี มีน้ำใจ๋ จะมีคนฮักใคร่ทุกแห่งหน วาจ๋าตี้เฮาได้อู้ได้จ๋าไป ถ้าเฮาอู้ดีมีน้ำใจ๋ ก็จะมีคนฮักไปกู้แห่งกู้หน ในพุทธสุภาษิต เปิ้นกล่าวไว้ว่า สุภาษิตา จะ ยา วาจ๋า เอตัมมังคละมุตตมัง วาจ๋าตี้กล่าวดีแล้ว ข้อนี้จัดเป๋นมงคลอันสูงสุด กำอู้กำจ๋าตี้กล่าวดีแล้ว เป๋นมงคลอันสูงสุด อู้ดีมีน้ำใจ๋ จะมีคนฮักใคร่ทุกแห่งทุกหน กำว่าวาจ๋านั้นหมายเถิงกำอู้กำพูด ตี้เฮาเปล่งออกมา อู้ออกมา อันเป๋นเครื่องหมายหื้อได้เข้าใจ๋กั๋น ระหว่างคนตี้อู้กับคนตี้ฟัง ระหว่างคนตี้พูดกับคนตี้ฟัง ถ้าเฮาอู้ดีต่อกั๋น พูดหรือว่าอู้หื้อเกียรติกั๋น อู้ส่งเสริมหื้อก๋ำลังใจ๋กั๋น ได้อู้ได้พูดปลอบโยนกั๋นในโอกาสอันสมควร กำอู้เหล่านี้ล้วนเป๋นกำอู้ตี้จะยึดน้ำใจ๋ หื้อเกิดความฮักใคร่อย่างแน่นแฟ้น เป๋นมิตรสนิทสนมกั๋นเป๋นอย่างดียิ่ง พระพุทธเจ้าเปิ้นทรงตรัสเถิงวิธีก๋านอู้ วิธีก๋านพูด ไว้อยู่ห้าอย่าง เรียกว่าวาจ๋าสุภาษิต มีอยู่ห้าอย่าง นึ่ง อู้หื้อฮู้จักกาลเทศะ สอง อู้แต่กำจริง บ่โกหกหลอกลวง สาม อู้วาจ๋าอ่อนหวาน บ่ดุดันแข็งกระด้าง สี่ อู้แต่สิ่งตี้เป๋นประโยชน์ และห้า ขณะตี้อู้ตี้พูดนั้นจะต้องมีใจ๋ดี มีเมตต๋า มีกำอู้กำพูดทั้งหมดตี้กล่าวมานี้ มีเป๋นมังคละ เป๋นกำอู้ตี้เป๋นมังคละ เป๋นมงคล ฟังแล้วสบายหู สบายใจ๋ เข้าใจ๋กั๋นได้ พูดดีเป๋นมงคล อู้ดีนั้นเป๋นมงคล ถ้าอู้ชั่วจะเป๋นอัปมงคล ในข้อนี้ ตี้พระพุทธเจ้าทรงตรัสไว้ว่า วิธีก๋านพูด วาจ๋าสุภาษิต หรือวิธีก๋านพูดนั้นมีอยู่ห้าอย่าง อู้หรือว่าพูดเนี่ย ญาติโยม นึ่ง อู้หื้อฮู้จักกาลเทศะ อู้หื้อฮู้จักกาลเทศะ นึ่ง สอง อู้แต่กำจริง สาม บ่โกหก อู้แต่กำจริง บ่โกหกหลอกลวง สาม อู้วาจ๋าตี้อ่อนหวาน บ่ดุดันแข็งกระด้าง สี่ อู้แต่สิ่งตี้เป๋นประโยชน์ และห้า เวลาเฮาอู้ก็จะต้องมีใจ๋ดี มีเมตต๋า ทั้งหมดทั้งมวลนี้ก็เป๋นกำอู้กำจ๋าตี้เป๋นมงคล และก็ถ้าเฮาอู้บ่ดีก็จะเป๋นอัปมงคล ก็มีเรื่องในกำอู้นี้เป๋นเรื่องตั๋วอย่างหื้อศรัทธาญาติโยมได้ฟัง ในเรื่องนึ่งว่า ในอดีตกาลสมัยตี้พระพุทธเจ้าทรงพระนามว่ากัสสปะ มีภิกษุรูปนึ่ง มีจื้อว่ากบิล กบิละ เป๋นพหูสูต เป๋นพหูสูต ก็เป๋นคนตี้ได้ฮับฟังดี มีบริวารมาก มีลาภะมาก แต่มีความมัวเมาในความเป๋นผู้มีความรู้มาก ถือว่าต๋น ตั๋วเองตั๋วเก่าเนี่ยเป๋นคนฉลาดหลวกแหลม มักจะกล่าวสิ่งตี้ผิดว่าเป๋นสิ่งตี้ถูกต้อง และจะกล่าวสิ่งตี้ว่าผิด และจะกล่าวสิ่งตี้ถูกนั้นว่าผิด บ่ถูกต้อง มักจะกล่าวสิ่งตี้ผิดว่าถูก จะกล่าวสิ่งตี้ถูกว่าผิด ถึงแม้ว่าเปื้อนภิกษุจะตักเตื๋อน ต้านก็ขู่เอาว่า ต้านบ่มีความฮู้เต้าผม จะมาตักมาเตื๋อนผมเยียะหยัง ภิกษุเหล่านั้นก็ปากั๋นตี๋ตั๋วออกห่างจากภิกษุกบิล หรือว่ากบิละท่านนี้ไป ออกตั๋วตี๋ห่างไป แล้วก็ถูกพระกบิลนี้ด่าว่าด้วยกำตี้หยาบตี้คาย ต่อมาพระกบิล กบิละนี้ได้มรณภาพลง ด้วยวิบากกรรมนั้นก็ได้ไปตกตี้นรกอเวจี นานถึงหนึ่งพุทธันดร เมื่อพ้นจากอเวจีแล้วก็จึงไปเกิดเป๋นป๋ามีปากเหม็น ได้เกิดเป๋นป๋ามีปากเหม็น ต่อมาป๋านั้นก็ได้ถึงแก่ความต๋าย แล้วก็กลับไปเกิดในนรกอเวจี แหมครั้งตี้สอง ด้วยกรรมตี้ต๋นเป๋นคนมีนิยตมิจฉาทิฏฐิ คือความหันผิดเป๋นชอบ บ่ยอมกลับตั๋วประพฤติตั๋วหื้อเป๋นคนดีได้ เพราะฉะนั้นกำอู้กำจ๋ากำพูดของคนก็จึงถือว่าเป๋นเรื่องสำคัญญาติโยม กำอู้กำจ๋าคนเฮานี้เป๋นเรื่องสำคัญนักสำคัญมาก อย่าได้อู้กำตี้หื้อคนอื่นได้เดือดร้อน อย่าได้อู้กำหื้อคนอื่นได้รับความเดือดร้อน จะต้องเดือดร้อนทั้งตั๋วเก่า ตั๋วเฮา และก็คนอื่น รวมถึงจะทำหื้อเกิดก็สบายจิตสบายใจ๋ เกิดความรักใคร่ ยึดน้ำใจ๋ของกั๋น ยึดน้ำใจ๋ของกั๋นและกั๋น จึงจะจัดว่าเป๋นมงคลอันสูงสุด ขอหื้อกึ๊ดว่า นึ่ง ก๋านเปล่งวาจ๋า คือราคาของคน หากใจ๊สุภาษิตห้า วาจ๋าจะมีผล อู้ดีมีน้ำใจ๋ คนรักใคร่ทุกแห่งหน น้ำใจ๋และใบหน้าจะสร้างคุณค่าหื้อกับตนเอง ในสุภาษิต พุทธสุภาษิตตี้ว่า สุภาษิตา จะ ยาวาจา เอตัมมังคะละมุตตะมัง วาจ๋าตี้กล่าวดีแล้ว ข้อนี้จัดเป๋นมงคลอันสูงสุด อู้ดีมีน้ำใจ๋จะมีคนฮักคนแปง กู้แห่งกู้หน เป๋นสุภาษิต กำอู้กำจ๋ามาปั๋นมาฝากปี้น้อง ในเมื่อค่ำยามเย็นในวันนี้ในรายก๋านเสียงธรรม พระธรรมจาริกวัดสะหลีโสดา พระอารามหลวง จังหวัดเจียงใหม่ อาตมาภาพต้านพระครูปัญญาสังฆการ ได้มาดำเนินรายก๋านปะปบกับป้อแม่ศรัทธาปี้น้อง เสียงธรรมพระธรรมจาริก ก็ได้ฮับคีตธรรมก๋านจาริกของพระธรรมจาริกในธรรมคีตะเสียงธรรม ในก๋านพักสักกำก่อนเนาะ ดินแดนถิ่นดงทุรกันดาร มีนามเรียกขานของศิษย์พระตถาคต ผู้ออกเผยแผ่ธรรมะแก่ผู้รชน มิให้มองมน ปลดทุกข์ด้วยทางธรรม ธรรมจาริก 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 รือว่ายอดดอย ท่านไม่เคยถอย เฝ้าคอยชี้นำ ให้ใช้ธรรมะขององค์พระพุทธธรรม ให้ใจสุขล้ำ น้อมนำธรรมกำดี ธรรมจาริก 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 เร่งพัฒนาการอยู่การกิน ให้มีชีวิตสุขสันต์เปรมปรี พบแสงสว่าง ส่องทางสร้างความดี ให้มีความสุข ความทุกข์หายไป ธรรมจาริก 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 เร่งพัฒนาการอยู่การกิน ให้มีชีวิตสุขสันต์เปรมปรี พบแสงสว่าง ส่องทางสร้างความดี ให้มีความสุข ความทุกข์หายไป ธรรมจาริก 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 ศรัทธาญาติโยม ป้อแม่ปี้น้องต้านตังหลาย ในช่วงค่ำยามเย็นอาตมาภาพก็จะได้นำเอาธรรมะในวรรณกรรมปื๊นบ้านล้านนา มาฝากมาปั๋นหื้อกับปี้น้องได้สดับฮับฟัง เป๋นมังคละ ได้มาแสดงธรรมเตสนาแบบปื๊นเมืองเหนือ ปื๊นบ้านล้านนาไทยพ่อง หื้อได้ไหว้ได้กราบ ได้สักการะปู๋จาในน้ำธรรมกำสอนของพระพุทธเจ้า แต่ว่าเป๋นวรรณกรรมปื๊นบ้านล้านนา เป๋นมรดกธรรมกำสอนตี้บรรพชนบรรพบุรุษเปิ้นได้รจนาเอาไว้เป๋นพรรณนาโวหารล้านนาไทย มาฝากมาปั๋น วันนี้ได้เดินตางไปประชุมประจ๋ำวัดศรีโสดา ในก๋านบรรพชาอุปสมบทพระภิกษุสามเณรประจ๋ำปี๋ในโครงก๋านพระธรรมจาริก ในระบบซูม ตั้งแต่บ่ายโมงจ๋นเถิงใก้ 5 โมงแลง ก็ใจ๊เวลาเมินพอสมควร ก็กลับมาเข้าห้องส่งรายก๋าน ก็มาหันธรรมผูกนึ่ง มีจื้อว่า ต๋ำนานพญาอินตาเจ้าฟ้า ธรรมต๋ำนานพญาอินตาเจ้าฟ้า ได้ปริวรรตจากเอกสาร กำปีใบลาน โดยป้อหนานบุญจื้น ชัยรัตน์ เป๋นผู้ปริวรรต ป้อหนานบุญจื้น ชัยรัตน์ เปิ้นได้ปริวรรตเสร็จแล้ว เป๋นภาษาไทยเมื่อวันตี้ 11 เมษายน พุทธศักราช 2543 ก็เป๋นเวลา 20 ปี๋ ตี้เปิ้นได้ปริวรรตออกมา เป๋นธรรมต๋ำนานพญาอินตาเจ้าฟ้าตี้เปิ้นลงมาเล็งดูบ้านเมือง แล้วก็หื้อกำสั่งกำสอนแก่จาวบ้านจาวเมืองจาวโลกตังหลาย จะมีสาระธรรมอย่างใด ก็เป๋นวรรณกรรมในด้านภาษา ปี้น้องได้ฮับฟังก็ถือว่าเป๋นธรรม ธรรมะ ธรรมต๋ำนานตี้ต้านพระครูปัญญาสังฆการ หรือต้านพระครูพรหมินทร์จะนำมาสาธยายหื้อต้านได้ฟัง ก้อยก้อนใก้อธิบายกั๋นไปเมื่อล้าไปลูน แต่ว่าเอามาว่ามาจ๋าหื้อกั๋นได้ฟัง เป๋นก๋านสาธยายไปก่อนเนาะ ในธรรมเปิ้นตั้งเก๊าว่า นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตี้นี้จักกล่าวยังพุทธต๋ำนานแห่งพญาอินตาเจ้าฟ้า พญาอินตาธิราชเจ้าฟ้า เอาลงมาไว้หื้อแก่คนตังหลาย หื้อฮู้ทั่วแผ่นดินตังมวล หื้อได้ใส่ใจ๋รีบกระตำบุญหื้อตาน ฮักษาศีลเมตต๋าภาวนาไปใจ๊ๆ เต๊อะ อันว่าข้าวของเงินคำแก้วแหวน ข้าวเปือกข้าวสาร ก็จักเกิดมีปายหน้า ด้วยนิสันตะผละบุญอันต๋นได้กระตำมานั้นจะแล อันนึ่งเล่า หื้อคนตังหลายหยั่งเจื้อแต๊ดีหลีเต๊อะ อันว่ากรรมวิบากแห่งคนตังหลาย เป๋นอันแน่นหนามากนักแล อันนึ่งเล่า หื้อคนตังหลายรีบขงขวายกระตำบุญ หื้อตานฮักษาศีล เมตต๋าภาวนา หื้อเอาคุณพระพุทธเจ้า คุณพระสัทธรรมเจ้า คุณพระสังฆเจ้า เป๋นตี้จั้งตี้เปิ้งไปจุวันใจ๊ๆ อย่าหื้อขาดเต๊อะ อันนึ่งเล่า หื้อคนตังหลายได้คบยำป้อแม่ผู้เฒ่าผู้แก่กว่าต๋น และในตระกูลต๋นก็ดี นอกตระกูลต๋นก็ดี จาวเจ้าสลม สมณะพราหมณ์ และครูบาอาจ๋ารย์ อุปัชฌาย์ตังหลาย ฝูงกล่าวมานี้อย่าได้ประมาทบ่ดีแต๊แล อันนึ่งเล่า คฤหัสถ์นักบวชและคนญิงจายฝูงใด ใค่หันหน้าต้านต๊าวต๋นบุญ ใค่หันหน้าต้านต๊าวต๋นมีบุญ ดังอั้นก็หื้อสูต้านตังหลาย ได้เขียนหนังสือธรรมกำสอน กูอินตานี้ จุบ้านจุเมือง จุหอจุเฮือน จุผู้จุคนเต๊อะ กันว่าเขียนบ่จ้าง หื้อจ้างต้านเขียน แล้วหื้อไปปู๋จาเอาด้วยวัตถุแห่งต๋น แล้วเอามาไว้สักการะปู๋จาหื้อตานจุคนเต๊อะ แม้นว่าจักฟังยังวัดก็ดี ยังเฮือนก็ดี ก็หื้อจัดหาเครื่องสักการะปู๋จาต่างๆ นานา แล้วนิมนต์พระสังฆเจ้าก็ดี สามเณรก็ดี มาเตสนาหื้อฟัง หื้อตั้งใจ๋ฟังด้วยใจ๋ศรัทธาแต๊ ก็มีผละอานิสงส์ อันอ่านนับบ่ได้แล กันว่ากูอินตาลงมาเลียบโลกดูแล้ว ยังบ่หันหนังสือธรรมอันนี้ ในบ้านในเฮือนแห่งปุคคละผู้ใดดังอั้น เขาตังหลายฝูงนั้นก็จักต๋ายลากเป๋นเลือดออกปากจะแล ปุคคละผู้ใดยังเจื้อแต๊ดังอั้น ปุคคละผู้นั้นก็จักป๊นจากภัยยะตังมวล และก็จักได้หันหน้าต้านต๊าวต๋นบุญมีจะแล เถิงเมื่อเดือนออก 8 ค่ำ แรม 8 ค่ำ เดือนดับ เดือนเป็ง เถิงเมื่อเดือนออก 8 ค่ำ แฮม 8 ค่ำ เดือนดับ เดือนเป็ง และเมื่อกูอินตาลงมาเลียบ เล็งดูบ่หันคนตังหลายกระตำบุญ เต้ากระตำบาปอยู่ดังอั้น คนตังหลายฝูงนั้นก็จักต๋าย ฮากเป๋นเลือดออกปากยามนั้นจะแล กันว่าปุคคละผู้ใดได้เขียนหนังสือธรรมอันนี้ไว้แล้ว ก็หื้อเล่าสืบๆ กั๋นไปเต๊อะ อันนึ่งเล่า อย่าได้ลักโลภคุบจิงเอาเข้าของแห่งต้าน มาเป๋นของต๋นบ่ดี เป๋นบาปอันนักนักแล เต้าหื้อฮักษาศีลห้าศีลแปด และหื้อมีสัจจะเมตต๋าภาวนา อย่าได้บีบเบียนหิงสาราวีบุบตี๋ ยังปุคคละผู้มีศีลหื้อได้เป๋นตุ๊กข์ และปุคคละผู้ใดบ่ฟังกำกูอินตาดังอั้น ก็จักต๋ายลุเลือด ฮากเป๋นเลือด และต๋ายไปแล้ว 99,000 คน แล้วก็ซ้ำยังต๋ายไปแถมแสนคนจะแล ตั้งนี้ไปรอดปี๋ได้ ปี๋ใก้เดือน 8 ออก 8 ค่ำ เจ้าต๋นบุญใหญ่ก็จักเกิดมาจะแล จักหื้อคนตังหลายได้กระตำบุญหื้อตาน ฮักษาศีลฟังธรรม เมตต๋าภาวนา และหื้อเล่าสืบๆ กั๋นไปเต๊อะ หนังสือธรรมอันนี้ พญาอินตาธิราชเจ้าฟ้าเขียนใส่แผ่นคำ แล้วก็จิ่งเอาลงมาแต่จั๊นฟ้าตาวติงสา เอาลงมาหื้อแก่คนตังหลาย ในมนุษย์โลกเมืองคน กูอินตาก็เล็งหันเหตุก๋ารณ์ภัยยะใหญ่ จักเกิดมีแก่คนตังหลายยามนั้นจะแล ในกาละเมื่อจุลศักราชได้ 1,108 ตั๋วปี๋สง่า ภัยยะใหญ่จักเกิด จักหื้อคนตังหลายวินาศฉิบหาย ต๋ายในปัจจุบันภาวะอันนี้ และอนาคตะไปไปหน้านั้นจะแล หื้อได้เขียนใส่แผ่นผ้าปอกหัวก็ดี เขียนไว้ในเฮือนก็ดี เล่าเรียนไว้ขึ้นใจ๋ เอาสังวาสสวดทิยายก็ดี ก็จักป๊นจากภัยยะตังมวลจะแล ในเมื่อพระสัพพัญญูพระพุทธเจ้าแห่งเรานิพพานไปแล้ว ได้ 800 ปี๋ คนตังหลายก็จักเป๋นตุ๊กข์ตี้นึ่ง ถ้วน 1,000 ปี๋ หาอรหันตาเจ้าบ่ได้ และถ้วน 2,000 ปี๋นั้น พญาธรรมิกราชะเจ้าจักเกิดมา เลิกศาสนาพระพุทธเจ้าแห่งเราต๋นสร้างโพธิสมภารอันมากนั้น หื้อเสี้ยงเสียไปเป๋นห้องนึ่งเล่า ต่อไปต๊าวพญาก็จักอุตริกะกล่าว ต่อไปต๊าวพญาก็จักอุตริกล่าวนิจิโตษแก่ไพร่ไตรไว้หื้อเสียเงินเสียคำ และบ่เต้าแต่นั้น ไพร่ไตรหาเงินคำบ่ได้ แล้วก็จักหื้อลูกญิงลูกจายเขา เข้ามาเป๋นข้าใจ๊อยู่ในเฮือนเขาจะแล อันนึ่งเล่า กั๋นว่าตกก๋านบ้านเมืองหื้อแก่ไพร่แล้ว คันว่าไพร่ไตรกระทำก๋านบ่ตันแล้ว ต๋ามอันเขาสั่งดังอั้น เขาก็มาเลียบมาเก็บ เอาเข้าของไพร่ไตรไป บางเตื้อล้างเอาน้อย ป้อยว่าเอานัก บางเตื้อล้างเอาน้อยก็ป้อยเอานัก กระตำหื้อไพร่ไตรวินาศฉิบหาย กั๋นว่าไพร่ไตรบ่ตันใจ๋เขา ก็กิ๋นดอกเบี้ยดอกเงินกับด้วยไพร่ไตร กั๋นว่าเสี้ยงแล้วก็เก็บเอาแถมเล่าไจ้ๆ และเก็บเอามาเป๋นประโยชน์แห่งต๋น อันนึ่งเล่า แต่งถ้อยตัดกำก็บ่เจื้อ บ่ซื่อ แต่งถ้อยตัดกำก็บ่ซื่อ อันล้างแป๊ป้อยหื้อก๊าน อันล้างก๊านป้อยหื้อแป๊ ลังไหมน้อยป๊อยไหมนัก กันว่าได้เข้าของแห่งต้านแล้วก็ เขาก็ยินดี เอาไปสู่ปั๋นกั๋นกิ๋นจุวันจุยามจะแล อันนี้ก็ผิดจารีตบ้านกองเมืองจะแล ฟ้าฝนก็บ่ตก กันว่าตกก็บ่ชอบฤดู ก็บ่ถูกโบราณแล เดือน 5 เดือน 6 ฝนตกน้ำนอง เดือน 10 เดือน 12 ดับ จึ่งจักได้แลกไถนาและหว่านกล้า ปิจะข้าวกล้าของปลูกลูกไม้ ข้าวไฮ่ข้าวนาก็บ่งามบ่ดี ต๋ายขำต๋ายกา มีพยาธินานาหลายสิ่ง แมงบ้องจึ่งกัดรวง มีเข้าเจ็ดแปดตวงต่อ 100 เงิน และเดือน 6 และคนตังหลายก็จักต๋าย อยากน้ำกั้นข้าวมากนักจะแล เพราะว่าต๊าวพญาบ่ชอบตัสราชธรรม และต๊าวพญาก็เก็บเอาเข้าของกับด้วยไพร่ไตมาเป๋นของต๋น และจักหื้อไพร่ไตฉิบหาย ลางพ่องก็จักฆ่าเจ้าเอาของไพร่ไต จาวบ้านจาวเมือง มีเตี้ยงแต๊ กันว่าต๊าวพญาต๋นใดก็ดี กระตำหื้อไพร่ไตจาวบ้านจาวเมืองฉิบหายไปสันนั้นดังอั้น ต๊าวพญาต๋นนั้น กันว่าต๋ายไปก็จักได้ไปไหม้อยู่ในอุสุตนรกปู๊น บ่ได้เกิดแล ไพร่ไตตังหลายก็มาถามปาดจิ๊นเนื้อเถือหนัง ต๊าวพญาต๋นนั้น ปากก็ว่าเอาของตูมา ว่าอั้นทุกคน และในเมื่อศาสนาพระพุทธเจ้าเฮานี้นิพพานไปแล้วได้ 2,000 ปี๋ บ่ปอฮ้ายเตื้อแล ปี๋สะง้า ปี๋เม็ด ปี๋สัน ปี๋เล้า ปี๋เซ็ด ใน 5 ปี๋นี้ หื้อหมั่นจ๋ำศีลกิ๋นตาน เมตต๋าภาวนา จ๋ำเริญตวงนักเต๊อะ ในเมื่อปี๋ก๊ายนั้นแผ่นดินก็จักไหวเจ็ดตี และเสียงฟ้าจักผ่าหื้อพืชสะพึงกั๋วเป๋นดั่งดอยจักเกื่อน จักปังไปนั้นจะแล ได้ 7 วัน 7 คืน ตี 1 คนตังหลายลางพ่องก็จักไปตางวันตก ลางพ่องก็จักไปตางวันออก ลางพ่องจักไปหนเหนือ ลางพ่องจักไปหนใต้ ผู้ใดไปหนวันตก ก็จักฮกขึ้นมา ผู้ใดไปหนวันออกก็จักปอกขึ้นมา ผู้ใดไปหนใต้ก็จักไห้ขึ้นมา ผู้ใดไปหนเหนือก็จักเฟือขึ้นมา คนตังหลายเขาก็จักปากั๋นขึ้นมานั่งไห้แล ก็จักไห้ทั่วกั๋นจุคนหั้นแล ตี้นั้นผีเสื้อเจื๊อยักษ์ 5,000 ต๋นก็จักมากิ๋นจิ๊นต๊าวพญาเสนาอามาตย์ และไพร่ไตจาวบ้านจาวเมือง และคนผู้หาศีลหาสัจจะบ่ได้ คนผู้มักฆ่าสัตว์ และลักเอาเข้าของแห่งต้าน อันเจ้าของบ่อนุญาตแก่ต๋นนั้น ผียักษ์จักมากิ๋นหื้อ ผียักษ์จักมากิ๋นหื้อเสี้ยงตังมวลจะแล เตนะวุตตัง เหตุดังอั้น กูอินตาธิราชก็จึงมีกำมุตูขุนนาคนตังหลาย อันภัยยะใหญ่จักเกิดมีในปี๋สะง้า อันจักมีไปหน้าจะแล หื้อปากั๋นเขียนไว้จุคนเต๊อะ บ่เต้าแต่นั้น หื้อคนตังหลายปากั๋นภาวนาด้วยคาถาบทนี้ บทนี้ว่าดังนี้ พุทโธ ธัมโม สังโฆ ไปใจ้ๆ แล้วอันนึ่งเล่า หื้อปากั๋นสร้างวัดวาอาราม วัดจักกุฎีหื้อเป๋นตาน และสร้างศาลาแป๋งขัวแป๋งฮาวหื้อเป๋นตานแก่ต๋าปัสสะระสีภิกขุสังฆเจ้า และหื้อคนตังหลายเป๋นตี้จอดตี้ยั้ง เป๋นตี้จอดตี้ยั้งก็มีผลานิสงส์มากนัก ก็บ่ได้ไปตกอบายตี้จั่วร้าย เหตุคาถาว่าดังนี้ ปัจจโต ยัจจะถา อากัจฉันติ เต อุปปาทายะสีติ โอโรเกนะติ นิสีติ อัฏฐะสัตตะภุเต กัปปะหาตานัง สัพพะปุนิตุง อัสสันตา จัตตาโร ปะหุ ดังนี้แล กันว่าสร้างวัดวาอาราม ปลูกต้นไม้สะหลีมหาโพธิ ขุดน้ำบ่อ ก่อสร้างศาลา แป๋งขัว แล้วบัวละมวลจุ่งตกแต่งเครื่องขีญาปู๋จานานาต่างๆ ก็มีต้นว่าบุปผา ราชากิลานะปัจจัยจุมนุมกั๋นตี้นั้นแล้ว ถวายหื้อเป๋นตานเถิงแก่แก้วตังสามประก๋าน ก็จักมีผลานิสงส์มากกว้างขวางมากนัก ปัจจุบันหันต่อหน้าจะแล ก็จักป๊นภัยยะพยาธิอุบาทว์กังวลอันตรายตังมวล อยู่ดีมีสุข อายุมั่นยืนยาว แลสุขอันจักมีภาวะไปหน้าเล่า คือว่าสุขในเมืองฟ้า และเมืองคนมีนิพพานเป๋นยอด แก่สูต้านตังหลายบ่อย่าจะแล หนังสือธรรมกำสอนนี้ กูอินตาธิราชเจ้าฟ้าเอาลงมาไว้ หื้อคนตังหลายด้วยตนเองและด้วยเตจะบุญกำสอนนี้ ต้านมหายักษราชเจ้าและคนตังหลาย จุ่งเจื้อเต๊อะ ปายลุนห่าฝนก็จักตกลงมา 7 วัน 7 คืน อันแล้วด้วยแก้วแหวนเงินคำ ห่าฝนหอกดาบแหลมหลาวก็จักตก 7 วัน 7 คืน ภัยยะใหญ่ตังหลายก็จักเกิดมีแก่คนตังหลายมากจะแล จุ่งหื้อจ๋ำไว้จุคนเต๊อะ กัสสันติโก เววะ จัยยา วะนะวะสารณะ สรณะสนังสสานัง โวรังนะโลนะโน พระคาถาบทนี้ หื้อภาวนาร่ำเปิงเถิงกุศลบุญ พญาธรรมิกราชเจ้า พญาธรรมิกราชเจ้าแล พุทธมหายักษ์ มหิสภู มหิสกุมภิรันนตะ อิสมัททัตตรนัง ศิรวายะญาเล เถกะกัง เลมะลุลาโล ติวา อากาโส นักกะกัสสะวันโต พระคาถาบทนี้กั๋นว่ามหายักษ์ต๋นจื้อว่าไลยะยักษ์จักลงมาเลียบเล็งดูยังเข้าแห่งคนตังหลาย อันมีในยุ้งในเยียแห่งคนตังหลาย หื้อบกหื้อบาง หื้อปันหื้อเสี้ยง หื้อกั้นหื้ออยาก หื้อเป๋นตุ๊กข์เป๋นยากแก่คนตังหลาย และหื้อต๋ายกั้นเข้ามากนัก หิริโอตตัปปะ หิริโอตตัปปะสัมปันนา สุกะธัมมะสัมมาหิตาสันโต สัปปุริสะโลเก เตวะธัมมาติวุจจะเร พระคาถาบทนี้ กั้งก่ามหายักษ์ ต๋นจื้อว่าโสตยักษ์ อันจักมาหื้อเป๋นเลือดลงต๊อง ลงดำ ลงแดงต๋าย และไข้สันนิบาตลงต๊อง และส่องกองเกี่ยวดำเกี่ยวแดง เข้าติดหัวใจ๋ก็จักต๋ายมากนักจะแล มาระสัจจัง มาระกุณัง มาระตะลัง มาระเตจา มาระสิทธิกัมมัง พระคาถาบทนี้ กั้งก่ามหายักษ์ต๋นจื้อว่าปิสาตยักษ์ ต๋นจักมาเยียะหื้อคนตังหลายไข้ร้อนไข้หนาว เป๋นลมเสียบลมแตง เป๋นฝีสารออกสุกออกหัดเจ็บต๋า เป๋นพยาธินานาต่างๆ เป๋นตี้ลำบากแก่ใจ๋ อดบ่ได้ก็ลวดต๋ายไปมากจะแล ปรมังทุติยัง กาวาสเน สัพเพมนุสสะตัง เจระปะตุระวินัสสันติ สัตตาปุระยะกะโน ตัตราธัมมราชามาตา พระคาถาบทนี้ กั้งก่ามหายักษ์ต๋นจื้อว่าวาสกะ จักมาเยียะหื้อคนตังหลายลุเลือด ฮากเลือด เป๋นลมเป๋นปิ๊ ต๋าปั่นต๋ามืดต๋ามัว เจ็บหัวเจ็บต๋า เลือดดังตก เป๋นตี้ลำบากเหลือใจ๋ อดบ่ได้ก็ลวดต๋ายไปมากนัก เตนะ วุฑฒิวิทังกะเวกันเต ยัตถาจโน ติปะโล ระระวาเต อนุตตะเต ตะตากัมมาติกตา โสจตาปะริราจะ พระคาถาบทนี้ ก้างก่าของบริโภคเครื่องครัวอันเป๋นของสมบัติ เพราะบุญต้านเต๊าธัมมิกราชเจ้าแล ก้างก่ามหายักษ์ต๋นอันจักมาเยียะหื้อเป๋นขียก ฆ่าฟันบั่นแตงกั๋นต๋ายมากนักจะแล วันตามิ พุทธัง สรณัง คัจฉามิ วันตามิ ธัมมัง สรณัง คัจฉามิ วันตามิ สังฆัง สรณัง คัจฉามิ อาสุปะกาวะ ปะระมัง สุขัง นิพพานัง ปะระมัง ติสัง อิติปิโส ภะคะวา อิทะฐานัง รัง ปะทะวีทา จตุวิสัง มาติปา มะคะสัมปันนา นันตะราจะ เยมิโสตัง มะ อะสะเมหะ เสเสนะ ปะระมี ปันทะโส ตัสสะ นิสะยะขัง คาถาบทนี้ร่ำเปิงหื้อต้านเต๊าต๋นใหญ่และก้างก่ามหายักษ์ต๋นจื้อว่า กุปิลียักษ์ และยักษ์ต๋นจื้อว่าราชาเตวบุตรต๋นนั้น พระพุทธเตโจ ธัมมเตโจ สังฆเตโจ พุทธรัตนัง ธัมมรัตนัง สังฆรัตนัง พุทธานุสติ ธัมมานุสติ สังฆานุสติ ศีลานุสติ จาคานุสติ เตวตานุสติ มรณานุสติ อุปสมานุสติ อาปานานุสติ อาสัตเถนุสติ อิสานุริยสังสติ เยเม พระคาถาบทนี้หื้อได้ร่ำเปิงเถิงบุญต้านเต๊าต๋นมีบุญคุณใหญ่อันจักป๊นจากตุ๊กข์ แม้นว่านั่งนอนยืนเตียวก็จักภาวนาจ๋ำเริญไปอย่าขาดเต๊อะ เว้นไว้แต่เมื่อหลับเมื่อนอนเต๊อะ หื้อสำรวมอินทรีย์หื้อดี รักษาศีลเมตต๋า ภาวนาอย่าขาดเต๊อะ อย่าหื้อได้ถือมิจฉาทิฏฐินักว่าเจ้นเต๊อะ ดูราโสตุจนะสัปปุริสะตังหลาย คฤหัสถ์ญิงจาย นักบวชเจ้าจุ่งจ๋ำใส่ใจ๋ไว้จุคนเต๊อะ ภาวะปัจจุบันนี้ก็จักป๊นจากกังวลตังหลายตังมวลแก่สูต้านตังหลายจริงแล พระคาถาบทนี้หื้ออุตสาหะไว้ไว้จุคนเต๊อะ อัปปะยุตตาติโน อัปปะปะปา สะธัมเม ยุเรมะเรเต อะหัง วันตามิ สัพเพมิ พุทเท ทะมะเร มะหันตะวะระยะวันตะ คาถาบทนี้ได้จื้อว่าอายุพระพุทธเจ้าแห่งเรา 2,800 พระองค์อันล่วงมาแล้วไป อันนั้นแล บุคคละผู้ใดได้จ๋ำเริญไว้ จักมีอายุมั่นยืนยาวจะแล พุทโธ พุทธกุโณ ธัมโม ธัมมกุโณ สังโฆ สังฆกุโณ ทุกขัง อนิจจัง อนัตตา ดังนี้ บุคคละผู้ใดจ๋ำเริญสังวาสสวดทิยาย แม้นว่าไปตกหม้อนรกก็บ่ร้อนบ่ไหม้ ด้วยเตจะศีลบุญคุณธรรมกำสอนแห่งพญาอินทาธิราชเจ้าฟ้าก็มีวันนั้นแล ปริปุณณัง นิฏฐิตัง กิริยาอันกล่าวสังวรรณนายังบุญคุณธรรมต๋ำนานอันเป๋นโอวาทธรรมกำสอน ปวรพิจิตรสนิทฤทธิ์เลื่อนอ่อนเกี้ยงสุขุมาล บ่กว้างบ่แคบบ่ผิดบ่แผกแห่งธรรมเตสนา พญาอินทาเจ้าฟ้าอันหว่ายหน้าลงมาสู่มนุษย์โลกเมืองคน มาเล็งหันคนตังหลายจักวินาศฉิบหาย ต๋ายวายเสียเสี้ยงแล ก็จึงแต้มหนังสือธรรมกำสอนนี้ใส่ไว้ยังสุวรรณปัปปตาแผ่นคำแดง เอาลงมาตั้งไว้ยอดลาน และตั้งอยู่ในต้ามก๋างเมืองอวง หื้อคนตังหลายฮู้ตุ๊กเมื่อ ตุ๊กหอจุเฮือน จุหอจุเฮือน หื้อฮู้จุผู้จุคนเต๊อะ ก็มีวันนั้นแล เตสนาปริโยสานัง ก็บังคมสมเร็จเสด็จแล้วแล อันนี้ก็เป๋นธรรมต๋ำนานพญาอินทาเจ้าฟ้า ญาติโยมเปิ้นเอามาถวายตาน ตี้วัดสลีโสดา พระอารามหลวง อาตมาภาพก็ถือโอกาสได้เอามาฝากมาปั๋นเป๋นวรรณกรรมในเรื่องภาษาสาระ อันจะเป๋นอย่างใดในเนื้อธรรมนี้ก็ก้อยมาอู้มาจ๋ากั๋น เมื่อล่าไปลุน ก็เป๋นก๋านสั่งสอนของพญาอินทร์ ตี้เปิ้นได้ลงจากฟากฟ้าสวรรค์ จั๊นตุสิดาลงมาสั่งสอนหื้อคนตังหลายได้กระตำคุณงามความดี อยู่ในศีลในธรรม ต๋ามตำนองกองธรรม แล้วก็จะอยู่เย็นเป๋นสุข แล้วก็อาจจะมีเหตุเพศภัยตังหลายมาเกิดขึ้น เปิ้นมีกำไหว้กำสา นึกเถิงคุณแห่งพระรัตนตรัย คุณพระพุทธเจ้าเป๋นคาถาหลายอันหลายอย่าง ก้อยมาไขมาขยายหื้อศรัทธาญาติโยม เมื่อล้าไปลุน สำหรับวันนี้ด้วยว่าเวลาเหตุ ในเสียงธรรมวัดศรีโสดาก็จะหมดลงลาต้านปี้น้องไป ก็จะได้ล่ำลาศรัทธาญาติโยมไว้เปียงเต้าอี้ก่อน ก้อยมาปะมาปบกั๋นในครั้งต่อไปวันใหม่ ในเมื่อค่ำยามเย็นนี้ก็ขอความผาสุก ความเจริญจุ่งบังเกิดมีแก่ปี้น้องศรัทธาญาติโยมตังหลายจุผู้จุคน ต้านพระครูปัญญาสังฆการ ต้านพระครูพรหมินทร์ ขอหื้อกู้ต้านได้จ๋ำเริญไปด้วยอายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติ สมกำผาถนากั๋นถ้วนหน้า อายุ วัณโณ สุขัง พลัง